지진이라는 지진이 일어난다는 그런 학설이 그런 주기적으로 일어나는 그런 지진이 일어난지 일어날지도 모릅니다. また自然災害も多く南海トラフ地震が歴史的に周期的に起こっていますが、もう間もなく起こる、必ず起こるということが続けて言われています。 그런 것들은 하나님이 아니면 해결할 수 없는 문제들입니다. このような問題は神様でなければ解決できない問題です。 하나님은 우리에게 부흥을 일으키기 위해서 주시는 하나의 경고이며 우리에게 부흥을 일으키라는 하나님의 목적이 있습니다. 神様はこのような災いの中で私たちにリバイバルを起こしなさいという使命を与えてくださっています。 그래서 부흥을 일으키려면은 어떻게 하면 되겠습니까? ではリバイバルを起こすためにはどうすればよいでしょうか。 내 자신이 부흥이 일어나요. まず自分自身にリバイバルが起きなければなりません。 우리 하나님 자녀들이 부흥이 일어나면은 당연히 모든 사람들도 하나님을 믿고 그리스도께 돌아오는 것이죠. 私たち神様の子供、自分自身にリバイバルを起こすことができれば、私たち周りの人たちも神様の子供に立ち返ることができます。 내 자신이 부흥되는 것이 바로 복음의 가치를 아는 것입니다. 自分自身のリバイバルとはどういうことかというと、福音の価値を味わうことです。 복음의 가치를 아는 것이 영적 부흥입니다. 福音の価値を知ること、これが霊的なリバイバルです。 복음이 아니면은 인간은 절대 행복할 수가 없습니다. 福音でなければ人間は幸せにはなりません。 인간은 구원받을 수 없습니다. 人間は救われません。 성경은 인간의 문제가 인간은 힘으로 해결할 수 없는 절대적인 문제라고 말하고 있습니다. 聖書には人間の抱えている問題は人間の力では解決できない絶対的な問題であることが書かれています。 하나님이 인간을 자기 형상대로 창조해 주셨습니다. 本来の人間は神様に神様の形として創造されました。 부족한 거 없이 모든 것을 다 주셨습니다. 何一つ足りないところのないように作られまし 한 た。 가지만 약속만 주셨어요. あとは私たち人間にこれだけを守りなさいという約束が与えられま 모든 し 걸 た。 다 네 거로 누리지만은 선악을 아는 열매만은 따먹지 말라. すべてを自分のものとして味わってもよいが、善悪を知る知識の木の実だけは取って食べてはならない。 근데 부족함이 없는 아담과 하와가 그걸 다 먹었습니다. ですが何一つ足りないもののないアダムとエバがこの神様との約束を破って木の実を取って食べてしまいました。 자기 하나님이 되려고 그랬어요. これはどういう意味なのかというと、自分が神になろうとしたということです。 근데 그 생각은 마귀가 주었습니다. ですがこの考えは他でもなく悪魔の吹き込んだ考えでした。 그래서 그 마귀에게 걸리던 순간 인간은 마귀의 종이 되고 말았습니다. この悪魔の策略にかかってしまった結果、人間は神様の形から悪魔の奴隷に変わってしまいました。 태어나면서부터 그런 상태로 태어났어요. 生まれながらにして悪魔の奴隷の状態で生まれ落ちてしまいました。 누가 가르치지도 않았는데 신년 되면은 신사를 가든지 절을 가든지 우상 숭배합니다. ですから誰からも教わったわけでもないのに、当たり前のように新年になったら神社に行ったりお寺に行ったりしてお参りをします。 중동에 사는 사람들은 당연히 이 모스크에 가서 알라에게 기도해요. 中東の人々であれば当たり前のようにモスクに行ってアッラーに祈ります。 마귀의 종이 돼서 그렇습니다. それは悪魔の奴隷だからです。 그러면 우상 숭배하면 3대 4대까지 문제가 옵니다. このような偶像崇拝をするとどうなるでしょうか。3代4代先まで災いが来てしまいます。 우상 숭배라는 것은 마귀와의 교제예요. 영적인 마귀와의 교제예요. 実は偶像崇拝というのは他でもなく悪魔と交わることだからです。 그 마귀의 역사하는 겁니다. 悪魔が働きます。 그러니까 정신 문제가 와요. ですから精神疾患が来ます。 이유도 없이 병이 생깁니다. 理由もなく病気が生じてしまいます。 가정이 깨지고 삶이 깨져요. 家庭が壊れ、生活が壊れてしまいます。 뭐에 중독이 되고 맙니다. 何かの中毒になってしまいます。 왜냐면 자기도 몰라요. 자기도 할 수 없는 해결할 수 없는 그런 영적인 문제에 걸리는 거죠. 自分でも止められない、自分でも解決できない霊的な問題で苦しんでいます。 허무하게 되고요. 虚しくなります。 그러니까 이런 가지로 중독이 되고 그리고 결국은 죽으면 지옥을 갑니다. その問題を忘れようとしていろんなものに依存してしまい、死後は地獄に行ってしまいます。 그래서 하나님이 인간한테 주신 약속이 복음입니다. そんな闇の中にいる私たち人間に神様がくださった約束が福音です。 착하게 살아가는 말 이전에 먼저 복음을 주셨어요. いい人間になりなさいということの前にまず福音をくださいました。 창세기 3장 15절입니다. 創世記3章15節です。 내가 너로 여자와 원수가 되게 하고 私はお前と女との間に
내 후손도 여자의 후손과 원수가 되게 하리니 またお前の子孫と女の子孫との間に敵意を置く。 여자의 후손은 네 머리를 상하게 할 것이요 彼はお前の頭を踏み砕き、 너는 그의 발꿈치를 상하게 할 お前は 것이니라 彼のかかと 하시고 に噛みつく。 그러니까 이 아담의 후손은 안 되기 때문에 여자의 후손을 보내겠다는 거죠. アダムの子孫ではサタンの問題を解決できないので女の子孫を使わすと約束されました。 그 여자의 후손으로만이 마귀가 머리가 깨진다. 女の子孫によってのみ悪魔の頭は踏み砕かれます。 그래서 마귀의 반대 단어가 그리스도입니다. ですから悪魔の反対語がキリストです。 그리스도의 반대말이 안티그리스도 사탄이에요. また逆に言えばキリストの反対語はアンチキリスト、つまりサタンです。 그 그리스도는 사람이면 사람이 돼 그냥 사람이 아니라 하나님이 사람을 오신 하나님이시며 사람이신 완전한 하나님이시고 완전한 사람이신 메시아입니다. このキリストはどのような方かというと、ただの人ではなく誠の神様が人として来られた方、誠の神でありながら誠の人であり誠の救い主である約束されたメシアです。 그 증거로 사단이 아릅니다. その証拠として悪魔はキリストの前で震え上がります。 그리스도 이름 앞에 예수 이름 앞에 꼼짝 못해요. キリストの皆、またキリストであるイエス様の前で震え上がります。 그럼 그 그리스도가 오셔서 사탄의 머리를 깨뜨릴 것이다. このキリストが来られて悪魔の頭を踏み砕く。 그게 가장 중요한 구약의 약속입니다. これが旧約の中で最も大事な約束でした。 그 원색 복음이라고 하죠. 原 원복음. 色福音と言います。 이 복음을 설명하기 위해서 구약 성경이 있어요. この福音を説明するために旧約聖書が存在してい 그래서 ま 구약의 す。 성경에 또 복음서라고 하는 이사야서 9장 2절에 그 약속을 했어요. また旧約聖書の福音書と言われているイザヤ書ではこのように書かれています。 그래서 그 말씀이 성취됐다는 것이 마태복음 4장 16절입니다. またこの御言葉が成就された方がこの方だということをマタイ4章16節で言っています。 흑암에 앉은 백성이 큰 빛을 보았고 暗闇の中に座っていた民は偉大な光を見、 사망의 땅과 그늘에 앉은 자들에게 빛이 비치웠도다 하였느니라. 死の地と死の影に座っていた人々に光が昇った。 그게 구약에 약속하신 그 빛이 오셨어. 旧約聖書で約束された光がいよいよ来られたということです。 빛의 반대말이 사망이요. 光の反対語は死です。 어둠이에요. 闇です。 그 사탄이에요. またサタンです。 그래서 빛으로 오신 그리스도께서 마귀와 죄와 사망의 문제를 완전히 해결했습니다. 光として来られたキリストが悪魔と死と地獄を完全に打ち砕きました。 그러시려고 오셨어요. そのために来られた方がキリストです。 그 약속이 성취되기 위해서 오셨다는 것이 마태복음입니다. この約束を成就するためにいよいよキリストが来られたということを説明しているのがマタイの福音書です。 그래서 이 복음은 정말 체험해보면 알아요. ですからこの福音は体験してみると本当に分かります。 지식이 아니에요. 単なる知識ではないということです。 우상숭배 많이 하는 집안 보면수록 그 집안에는 막 정신 문제도 있고 여러 가지로 어려운 정신적으로 영적으로 굉장히 어려운 사람들이 많이 実際 태어납니다. たくさん偶像崇拝をしている家系ほど生まれながらにしていろんな問題を抱えていたり止められないような災いを抱えている方々が多いです。 그래 일본이에요. まさに日本がその状態です。 일본은 다 집집마다 우상숭배하니까요. 日本は家々ごとに偶像崇拝をしていますから。 그러니까 이게 가위 눌리는 사람도 많고 뭐가 보이는 사람도 많고 뭐 악몽 끼는 사람도 너무 많죠. ですから金縛りに遭う方も多いですし、悪夢に煩わされている方も多いですし、精神の苦しみを抱えている方も多いです。 마음이 늘 어둡고 いつも心が暗く、 제가 그랬어요. 私自身もそうでしたが、 그러니까 비전도 없고 だから将来のビジョンもなく 불안하고 不安で、 그렇게 딱 빛이 들어오니까 그거 싹 사라지는 거예요. そんな闇の中にいましたが、光が照らされるときに闇は退きます。 뭐 이유 없어요. 그냥 빛은 들어오면은 어둠은 없어져요. 光が照らされたら闇は退くしかありません。 종교가 아닙니다. この福音は単なる宗教ではないということで 생명이에요. す。命です。 빛입니다. 光です。 그 참 빛이 그리스도다. その誠の光がキリストです。 요한복음 1장 9절에 참 빛 곧 세상에 와서 각 사람에게 비추는 빛이 있었나니 ヨハネ1章9節、すべての光を照らすその誠の光が世に来ようとしていた。 또 요한복음 1장 11절에 자기 땅에 오매 자기 백성이 영접하지 아니하였으나 またヨハネの福音書1章の11節を見てみると、この光がこの世に来られたのに、ご自分の民は受け入れなかった。 영접하는 자 곧 그 이름을 믿는 자들에게는 하나님의 자녀가 되는 권세를 し 주셨습니다. かしこの方を受け入れた人々、すなわちその名を信じた人々には神の子供とされる特権をお与えになった。
하나님이 사람으로 오셨어요. 神様が人としてこの世に来られました。 빛으로 오셨어요. 光として来られました。 그런데 사람들은 4대 성인으로 알고 있는 사람이 대부분이에요. ですが今でも多くの人々がイエス様のことを単なる四大聖人の一人だと思っています。 근데 그리스도라고 믿는, 예수님이 그리스도요 하나님이라는 것을 믿는 순간 하나님 자녀가 돼요. ですがこのイエス様を単なる人ではなく誠の神様、誠の光であるキリストだと信じる人は神様の子供になります。 이게 얼마나 가치요 축복인지요. これはどれほどの価値あること、どれほどの祝福でしょうか。 나는 하나님 자녀다. ですから私は神様の子供だ。 이걸 가지고 이 가치를 가지고 금년 새해를 시작하길 な 바랍니다. んと素晴らしい価値を持っているんだということを味わいながら今年の新年1年を過ごされることを願います。 뭐 모든 걸 다 가진 거예요. 私たちがキリストを信じているということは全てを授かったということ 그게 です。 하나님 자녀된 신분입니다. これは神様の子供の身分を持っているからです。 바울이 고린도전서에 이렇게 말했습니다. パウロはコリントの教会に対してこのように言いました。 고린도전 3장 16절에 너희가 하나님의 성전인 것과 너희 안에 성령이 거하시는 것을 알지 못하느냐. 第一コリント3章16節、あなた方は神の神殿であり神の御霊があなた方に宿っておられることを知らないのですか。 아니 하나님의 성전이 됐는데도 그걸 모르니까 불신자처럼 마귀의 종처럼 사니까 답답해서 한 말이에요. パウロが今イエス様を信じているにもかかわらずその身分を味わうことができず悪魔の子供だった時のように過ごしているのでそれがあまりにももどかしい、そういう思いでパウロが書いた言葉です。 즉 새해를 시작하면서 내가 가치를 하나님 자녀요 성전이라는 가치를 구원받은 그 축복의 가치를 알면은 새해는 엄청난 축복이 시작됩니다. ですがこの新年皆様はこのキリストの価値、そしてキリストを信じて神様の子供になったこの自分の価値を覚えて味わう時に必ずこの1年間勝利されます。 그 가치를 모르니까 이 아담이 자기가 하나님의 형상대로 창조했고 부족함이 없다는 것을 가치를 모르니까 사단이 와서 유혹을 한 거죠. 実際アダムも自分が神の形として作られた存在であるということがどれほどの価値であるか分からなかったので悪魔に嘘を吹き込まれた時にそこに騙されてしまったのです。 우리가 다 없어도 아무것도 없어도 우리는 최고의 존재예요. 私たちに目に見えるものが何もなかったとしても私たちは最高の存在です。 하나님 자녀, 神様の子供です。 하나님의 성전 神様の神殿です。 막을 수가 없어요. これは誰も止められません。 이 자체가 절대적인 가치입니다. 神様の子供であるということ自体が絶対的な価値です。 멸망받을 수가 없는 존재입니다. 決して滅びることのない存在になりました。 우리에게 어마어마한 또 권세가 있습니다. また私たち神様の子供には素晴らしい権威が与えられてい 아무리 ます。 사람이 출세를 하고 권력이 있어도 마귀를 이길 수는 없어요. いくら出世していくら権力を持っても悪魔に勝つことはできません。 그러니까 그런 권력을 가지고 정신병자도 되고 불행하게 인생을 마칩니다. ですから権力者に上り詰めておきながらも精神疾患になったり不幸な死を遂げる人たちが多いでしょう。 우리에게 하나님이 절대 권세, 마귀를 이기는 권세. 神様は私たちに絶対的な権威である悪魔に打ち勝つ権威をくださいました。 누가복음 10장 19절에 내가 너희에게 뱀과 정갈을 밟으며 원수의 모든 능력을 제할 권능을 주었으니 너희를 해칠 자가 결코 없으리라. ルカ10章19節、確かに私はあなた方に蛇やサソリを踏みつけ敵のあらゆる力に打ち勝つ権威を授けたのです。だからあなた方に害を加えるものは何一つありません。 이 권세가 있습니다. この権威が与えられています。 사용해보면 알아요. この権威があるということは使ってみると分かります。 성경은 하나도 거짓말이 없습니다. 사용해보면 믿고 사용하면 압니다. 本当に信じて使ってみるときに聖書に書いてあることは何一つ間違いではないことが分かります。 그리고 우리에게는 천사가 우리를 지켜주는 그런 축복이 있습니다. また私たちには天使が私たちを守るという祝福が与えられています。 또 천국의 배경도 있습니다. また天国の背景も持ってい 또 ます。 누가복음 10장 20절에 귀신들이 너에게 항복하는 것으로 기뻐하지 말고 그 정도도 아니다. 더욱 큰 축복이 있는데 너희 이름이 하늘에 기록된 것으로 기뻐하라. またルカ10章20節を見てみるとこの悪霊どもが私たちに服従するからといって喜んではなりません。なぜならこれ以上に素晴らしい祝福があってそれは私たちが天国の背景を持っているということです。 빌립보 3장 20절은 우리의 시민권은 천국이니라. ピリピ3章20節にはしかし私たちの国籍は天にあります。 그러니까 천국 배경이 있어요. 私たちには天国の背景があります。 미국 사람은 어디를 가도 미국의 배경이 있습니다. 例えばアメリカ人であればどの国、世界のどの国に行ってもアメリカの背景を持っています。 한국 사람도 상당히 이제 국력이 커지니까
뭐 피자 없이 그냥 패스포드만 가지고 입국하는 나라가 많습니다. このように国力が上がれば上がるほど、例えばビザを取らなくても他の国に滞在できたり、いろんな使える権利が増えていきます。 일본 국적을 가진 사람이 해외에서 문제가 있으면 그 대사관이 직원들이 영사관이 국가가 도와줘요. 日本や韓国の国籍を持っているならば、外国でトラブルにあったり何か問題が起きた時には自分の国の大使館が対応して助けてくれるわけです。 우리는 절대 나라, 절대 능력, 천국 하나님 나라가 하나님 배경이 우리를 책임져 そして 주십니다. 私たちの本当の国籍は何か、私たちの絶対的な背景、絶対的な権利、神の国、天国の背景が働いて私たちを助けて保証して守ってくださいます。 그걸 절대적인 축복을 믿어야 누려야 내 것이 되는 거죠. この絶対的な祝福を信じて味わうときに自分のものになります。 그리고 우리에게는 영원토록 하나님이 함께 하신다. そして私たちには永遠に神様が共におられます。 볼지어다 내가 세상 끝날까지 너희와 항상 함께 하니라. 見よ、私は世の終わりまでいつもあなた方と共にいます。 이거 절대적인 축복입니다. この絶対的な祝福で 이 す。 절대적인 가치가 그래서 복음 안에 그리스도 안에 다 있습니다. 福音の中に絶対的な価値、すべての価値があるということを信じて味わいましょ 그 믿음으로 새해를 시작합시다. う。この信仰で新年を始めてまいりましょう。 예, 두 번째 우리가 새해를 절대 능력으로 시작해야 합니다. 私たちがこの新年誠のリバイバルを起こすためには絶対の力で始めなければなりません。 그게 바로 성령의 능력입니다. この絶対の力とは聖霊様の働きです。 또 성령은 기도할 때 역사합니다. では聖霊様はいつ働くか、私たちが祈るときに働きます。 예수님께서 십자가에서 죽으시고 3일 만에 부활하셨습니다. イエス様は十字架につけられた後3日後に復活しました。 사단과 죄와 사망의 세력을 이기고 부활하셨어요. 悪魔と罪と死の力に打ち勝って勝利しました。 그리고 제자들에게 40일 동안 계속 말씀하신 것이 있어요. そして弟子たちに40日の間ずっと言われていたことがあります。 내가 이제 성령을 보내주겠다. これからは聖霊を使わします。 그 성령의 능력을 받으면 땅까지 증인 될 것이다. この聖霊の力を受けるとき、あなた方は地の果てまで私の証人となります。 모든 족속을 제자 삼을 것이다. あらゆる国の人々を弟子とします。 모든 사람을 취할 것이다. あらゆる人々を癒します。 능력을 주시겠다는 거죠. そのための力を与えます。 그 약속을 믿어라. その約束を信じなさい。 왜 그 제자들은 아무 배경도 없는 사람들이었어요. その時イエス様の弟子たちは何の背景もない人たちでした。 그 갈릴리라는 곳은 옛날에 그 사마리아 땅이었어요. ガリラヤというのは昔はサマリア、つまり 북이스라엘 땅이었어요. 北イスラエルだった地域です。 뭐 여러 나라 요침이 굉장히 많이 당했던 그 지역이에요, 말이에요. 北イスラエルというのはアッシリア帝国に滅ぼされた後、たくさんの外国の民族が入ってきて入り混じってしまった混血の地です。 무슨 배경도 없는 사람들이죠. ですから何の背景もない馬の骨のような人たちだったわけです。 고기를 잡고 살던 어부들이었어요. ただ魚を取って生計を立てる漁師たちでした。 그런 이 사람들을 제자로 삼고 ですがイエス様はそのような人たちを弟子にされ、 세계를 복음화하겠다. 모든 사람을 구원시키겠다. あなたたちが世界を福音化します。あなたたちがあらゆる国の人々を生かします。 제자들에게는 이해가 안 되는 얘기예요. そう言われるのですが、もう弟子たちにとっては理解も全くできない話でした。 그래서 40일 동안 계속 말씀한 거예요. ですからイエス様が40日間言い続けたわけです。 도저히 이해가 안 되겠지만은 弟子たちにとっては到底理解のできないことでしょうが、 할 수 있도록 능력을 주겠다. それでもあなた方ができるように力を与えますということをずっと言われまし 내가 た。 부활하신 하나님이다. なぜなら私は復活した誠の神だか 나는 ら。 모든 능력이 있다. 私には天においても地においても一切の権威があるから。 내가 성령을 보내줘서 너희와 その 함께 하겠다. 私が聖霊を使わしていつもあなた方と共にいますと言われたわけです。 믿고 기도했더니 그 능력이 임했습니다. 弟子たちがこれを信じて祈るときにまさしくその力が望まれました。 우리에게도 똑같습니다. 私たちもそうです。 우리가 이 어마어마한 능력을 가지고 새해를 시작하라. 私たちがこの素晴らしい絶対的な力を受けた上で1年を始めていきましょう。 우리는 보좌의 그 망대 능력으로. これを櫓の力と言います。 망대란 말은요, 이 적과 싸울 수 있는 그런 성이죠. 櫓というのは敵に打ち勝つことができる強い砦ですね。 우리는 연약한 사람들이요, 망대로 바꿔주겠다. 私たちは弱いものに過ぎませんが、イエス様が神様が櫓に強い櫓に変えてくださると言われます。 아침에 눈을 뜨시면 여러분 잠깐 그래도 기도를 하시기 바랍니다. ですから朝目を覚ましたとき、ほんの少しでも祈りで一日を始めてください。 새해 시작하면서 우리가 기도를 시작합니다. またこの新年も祈りで始めましょう。
정말 성령이 역사하십니다. すると本当に聖霊様が働きま 그 す。 믿어야 한다니까. 기도하면 성령이 こ 역사하신다. れを本当に信じることです。祈れば聖霊様が働くんだと。 조건은 믿음이에요. その聖霊様が働く条件はただ私たちが信じることです。 부활하신 주님이 성령으로 내 안에 들어오셔서 復活したイエス様が聖霊で私と共におられる。 내 연약한 마음, 생각을 강하게 해주시고 私の弱い心、考えを強くしてくださ 내 い。 육신도 강하게 해주십니다. 私の体も強くしてください。 하나님 능력이 내게 임하게 하죠. 神様の力が私に望まれますよう 또 に、 시간과 공간을 초월할 수 있는 능력이 내게 임하옵소서. 時空間を超える力をください。 우리는 그런 능력이 없지만 하나님의 능력이 있어요. 私たちにはそんな力なんてありませんが、神様には力がありま 또 す。 영적인 힘, 지력, 체력, 경제력, 인력을 주옵소서. また、霊力、知力、体力、経済力、人力をくださ 또 い。 마귀를 이길 수 있는 권세를 내가 누리게 해 주옵소서. 空中に権威を持つ悪魔に打ち勝つ力をください。 교회가 정말 강한 교회가 되도록 내가 쓰임받게 해 주옵소서. 教会を強くすることに用いられる力をください。 교회가 강해야 마귀의 나라가 무너집니다. なぜなら、教会が強くなってこそ、サタンの国を打ち倒すことができるから 내가 です。 정말 비전 있게 해 주옵소서. また、 비전. 私にビジョンがあるようにしてください。 정말 일본을 복음하고 세계 복음할 수 있는 비전 있게 どん 하옵소서. なビジョンか、本当に日本と世界を福音化するビジョンを持つ力をください。 그 일을 하도록 하나님 정말 세 가지의 뜰 정말 취하고 사람을 취하고 렘넌트 후대를 가르치고 정말 237 전 세계 5천 아직도 미전독 나라를 종족들을 복음할 수 있도록 힘을 주옵소서. また日本福音化、世界福音化のために癒しの庭を作り、サミットレムナントの庭を作り、また237、5000種族に宣教するこの237の庭を作る力をください。 그 약속이니까요. 강하게 해주겠다는 약속이니까 응답이 옵니다. 私たちを強くするということは神様の約束ですから、これを信じて祈るときに答えを受けます。 정말 주님은 다도 거짓말을 안 해요. 神様はどんなことでもできる全知全能な方ですが、嘘だけはつきません。 기도하면 능력 주신다. 信じて祈るときに力をくださいます。 성령이 역사하면 나는 능력을 받을 수 있다. 聖霊様が私たちに働けば、私たちには力が与えられま 그 す。 힘으로 그 능력으로 새해를 시작하면은 최고의 부흥되는 한 해가 될 줄 믿습니다. 聖霊様がくださる絶対的な力で新年を始めるときに、私たちを通して誠のリバイバルが起きることを信じま 그럼 す。 내가 평생 또 한 해 가는 길을 한 번도 가보지 못한 이 길을 1년을 하나님의 목적대로 여정을 가는 것입니다. そしてこの1年間の道のり、先の見えない、これまで行ったことのない新しい道のりですが、私たちの1年の道のりが神様の旅程となりますように、 그 여정을 갈 수 있는 힘을 주옵소서. その旅程をまっすぐに進める力をください。 집중하게 해 주옵소서. またそのために集中できますように。 우리가 너무나도 생각과 마음이 분산되는 것이 많습니다. なぜならついつい私たちの心や考えや思いが脇道にそれてしまうことが多いです。 근데 하나님께 그리스도께 5분이라도 10분이라도 집중하면 엄청난 일이 벌어집니다. ですが神様にキリストに5分だけでも集中するときに神様のくださる予定をまっすぐに進める力が与えられます。 하나님께 그리스도께 집중하면 뇌가 살아나요. キリストに集中するとき私たちの脳が生かされます。 정신 문제, 우울증은 전부 다 뇌의 문제입니다. 結局精神疾患やうつはすべて脳の病です。 뇌가 힘이 없어서 그래요. 脳に力がないからです。 성령의 역사하면은 하나님께 집중하면은 뇌가 살아난다. ですが神様に集中して聖霊様が働くとき私たちの脳が生かされ回復します。 지혜가 생기게 돼요. 知恵が与えられます。 능력이 생깁니다. 力が与えられます。 그다음에 육신의 역사입니다. また私たちの身体にも働きます。 그러니까 암세포도 이 면역이 강해지면은 치유돼요. がん細胞というのは常に私たちの身体にありますが免疫力があればがんは怖くありません。 우리가 암 말기라도 내 안에 성령 역사에서 정말 암을 세포를 이길 수 있는 능력이 나타나면은 치유되고 회복되는 것입니다. 私たちにこの聖霊充満の力、また自分の体が生かされる聖霊様の働きがあるときにがんも癒されます。 경제 축복을 받는 것도 돈을 벌 수 있는 능력이 나타나면 내게 있으면 얼마든지 벌 수 있는 거죠. また経済の祝福も自分に経済を獲得できる力と能力があるときに与えられます。 능력은 주님이 주시는 것을 능력이라고 해요. この力というのは神様がくださる力のことです。 그걸 권세라고 그래요. これは権威とも言います。 또 권능이라고도 하죠. 権能とも言います。 그러니까 주님이 주신 능력으로 하나님 응답받게 해 주옵소서. 主がくださる力で答えられますように 오력이 주옵소서. 5つの力をください。 집중하게 하여 주옵소서. 集中できるようにしてください。 할렐루야. 그러면은 그 응답들이 나타납니다. その時にこの旅程の答えが与えられます。 모든 응답받는 사람들 보면
기도의 사람이었어요. 実際これまで答えられた人たちはみんな祈りの人でした。 기도하면 성령이 역사하고 祈れば聖霊様が働きます。 기도하면 능력이 임하고 祈れば力が望みます。 그래서 그리스도의 힘으로 하나님의 힘으로 하는 것입니다. そのキリストの力で、神様の力で私たちは進んでいきましょう。 그래서 우리가 그 능력이 나타나면 가장 목적이 뭐겠어요? 바로 정말 진실한 제자, 절대 제자와 절대 렘넌트를 키우는 것입니다. そして私たちがこの絶対的な力を受けて私たちが目指す道しるべは何でしょうか。その目標は絶対弟子を立てる、絶対レムナントを立てることです。 어떻게 하면은 정말 제자가 세워지고 렘넌트가 되어지겠습니까? 기도하는 사람이 있으면 돼요. どうすれば揺れない絶対弟子が立てられ、絶対レムナントを立てることができるのでしょうか。その弟子やレムナントのために祈る人がいれば立てられます。 그래서 하나님 첫 번째 내가 그 기도 중에서 먼저 내가 망대가 되고 내가 보좌기를 하도록 해달라고 기도하고는 나를 위해서 기도지만은 세 번째 우리가 기도하는 것은 바로 이 자녀를 위해서 우리 성도들을 위해서 다른 사람들을 위해서 하는 것이 기도입니다. ですから自分が強い櫓になりますように、私がまっすぐ旅程を進みますようにというのは自分のための祈りですが、この道しるべというのは私の周りの生徒たちや私の子供が絶対弟子や絶対レムナントになりますようにという他の人のための祈りです。 아침에는 별로 그렇게 많이 오래 기도할 수 있는 시간이 없을 경우는 저녁에 정말 여러 사람들을 위해서 기도합니다. この人のための祈りというのは朝はそこまでゆっくり祈る時間がないと思いますので、夜にいろんな人を思い浮かべながら祈ってください。 아침에 시간이 없다면 내가 힘을 오늘 가지고 주님의 힘을 가지고 오늘 일을 하게 해주옵소서. 朝はまず短く、今日も私が神様の絶対的な力で一日を始めますように。 낮에 여러 가지 일, 업무, 공부 이런 하나님 5분이라도 3분이라도 집중해서 하나님의 힘으로 내가 이 일을 하고 공부하게 해주옵소서. 昼はいろんな業務や仕事や勉強に追われるかと思いますが、5分だけでも集中して神様の力で今日この仕事、この業務、これを成し遂げることができますように。 저녁에는 정말 여러 사람들을 위해서 기도하는 거예요. 夜はいろんな人たちのために祈ります。 그러면 하나님이 그대로 응답해 す 주십니다. ると神様がその祈りの通りに働いてください 그리고 ます。 일본이 정말 복음화되고 세계화되고 그리스도하면 그대로 되어져요. 日本がどのようにして福音化され、どのようにして世界が福音化されるか、私たちが祈るときに祈った通りに答えられます。 기도하면 반드시 성령이 역사하고 성령이 역사하면 반드시 응답이 되어집니다. 祈れば必ず聖霊様が働き、聖霊様が働けば必ず答えられます。 그래서 오늘 제자들에게 주님이 계속 이 40일 말씀하셨더니 제자들이 그대로 그 말씀대로 그 예루살렘에 모여서 마가다라방에 모여서 기도했다는 내용입니다. 今日の本文、使徒の働き1章12節から14節は、イエス様がおっしゃったこの約束を信じて、弟子たちがその約束の通りにマルコの屋上の間に集まって祈ったという内容で 그래서 す。 금년에는 기도하면서 시작하는 새해. 今年は私たちもこの初代教会のように祈りで始める新年。 그러면 반드시 내 자신이 부흥이 일어나고 모든 면에서 부흥이 일어납니다. 私たちが祈りで新年を始めるときに、自分自身もまた自分の現場においても自分のなりわいにおいても必ず誠のリバイバルが起きます。 산업하는 사람은 산업의 경계에 부흥이 일어나고 ビジネスをする方はそのビジネスに経済のリバイバルが起きます。 내가 하는 일에 부흥이 일어납니다. 自分のする仕事にリバイバルが起きます。 렘넌트 학생들은 정말 공부에 정말 서밋이 될 수 있는 부흥이 일어납니다. 学生であるレムナントであればその学業にリバイバルが起きます。 교회가 정말 부흥이 일어나요. 教会にリバイバルが起きます。 그래서 성령으로 역사했습니다. そのために聖霊様が働きます。 세계 교회가 아주 이 성장하는 교회 특징이 뭐냐면 기도하는 교회예요. 世界教会の中でもどんな教会がリバイバルしているかを見てみると、祈る教会であることが分かります。 성령을 강조하고 기도를 강조하는 교회예요. 聖霊様を集中して祈りを強調する、聖霊様と祈りを強調する教会がリバイバルしていま 우리 す。 교회 이제 이번 달부터 우리 나이지리아 목사님이 부목사님으로 함께 같이 사역을 합니다. 今月からナイジェリアの宣教師が私たちの副牧師としてなってくださり、共に同労して聖教を始めていきます。 우리 그 아이덴 목사님의 그 모교회는요, 이 교회가 에스케레타까지도 있어요. アイデン牧師でいらっしゃいますが、このアイデン牧師の派遣元であるこのナイジェリアの教会は本当にメガチャーチで、教会の中にエスカレーターがあります。 나이지리아 가면은요, 백화점도 별로 없어요. ナイジェリアに行ってみると百貨店もあまりないですし、百貨店の中にもあまりエスカレーターはありません。 근데 교회가 에스케레타가 있다니까. なのに教会にエスカレーターがあるというのはかなり大きな教会であるということです。
또 나이지리아 어떤 지역 가보면은요 5만 명이나 모여서 예배드릴 수 있는 예배당을 지금 짓고 있습니다. またナイジェリアの他の地域に行ってみたら5万人が入ることができる大規模な教会を建築していました。 사진을 찍을 수 없어요. 얼마나 큰가. 写真の全景を撮ることができないほどです。大きすぎて撮れないほどでした。 드론으로 촬영해야 전체가 보여요. ドローンで撮影しないと全景は撮ることができないというほど大きな教会です。 그날에 우리 나이지리아에 인프라가 거의 없습니다. ですがナイジェリアというのはインフラもほとんど整備されていない国でしょう。 그런 나라에 이렇게 엄청난 메가처치를 세우는 거 보면은요, 그게 그 교회 특징이 뭐냐면 기도하는 거예요. そういう貧しい国であるにもかかわらずどうしてこれほど大きな教会が建てられるのか。それらの教会の共通点を見るとやはり聖霊様を強調して祈る教会であるということです。 또 반대로 또 이슬람도 굉장히 셉니다. また逆に暗闇の宗教の中で特に強力な宗教はイスラム教でしょう。 그 나라는요 50%가 이슬람, 50% 기독교예요. このナイジェリアというのは 50% がイスラム教 50% がキリスト教なのですが 이슬람 사람들은 또 하루에 5번씩 기도합니다. なぜじゃあイスラム教が強いのかというとこのイスラム教徒の人たちは1日に5回祈ることが決まっています。 얼마나 사람들 기도하는지 몰라요. どれほど彼らが祈りをするか祈りが生活になっているか見ればよくわかります。 불신자들은 기도하면 악령이 역사합니다. 未信者たちは祈ると悪霊が働きます。 그러니까 악령과 성령의 싸움이죠. なので悪霊と聖霊の戦いであるわけです。 그런데 점점 감사한 것은 지금 점점 그리스도인들이 모슬림보다 많아져요. ですが感謝のことに今ナイジェリアではどんどんキリスト教徒の方がイスラム教徒より増えているとのことでした。 일본은 얼마나 천주교 사람들 열심히 기도하고 창가학교 사람들 얼마나 기도하는지 몰라요. 日本でもどれほど天理教や創価学会の人たちが祈っていることでしょうか。 근데 교회는 거의 기도 안 씁니다. ですが誠の福音である教会がほとんど祈っていないという状態です。 새벽 기도하는 교회는 우리 교회밖에 없을 거야 아마. おそらく蒼天祈祷会をしている教会は私たちくらいではないでしょうか。 기도도 않고 뭐 예배도 뭐 일주일에 한두 번밖에 안 드립니다. 祈りもしない礼拝も週に1回の手術しかないことが多いです。 우리가 복음인데 예수 그리스도고 진짜 하나님이고 진짜 성령인데 기도하면은 역사 일어납니다. 私たちは福音であり誠の価値であり誠のキリストであるのでいつ力が望まれるか祈りさえすればその力が絶対的な力が与えられます。 작년에 1월 달에 우리가 특별 기도를 했었습니다. 2024年去年の1月にも私たちが特別蒼天祈祷会をしました。 그때 기도했던 사람도 다 응답받고 더 많이 받았어요. その時祈った方々の1年を見てみると皆さん答えられて祝福されていることが分かります。 마귀는요 기도한다고 뭐 응답되느냐 이렇게 속입니다. 悪魔は祈ったところで何も変わらないだろうと騙してきます。 성령이 역사하는 것을 안 믿어요. 祈れば聖霊様が働くということを信じられないようにします。 하여튼 안 믿게 하는 것이 마귀의 이 전략입니다. とにかく信じさせないのが悪魔の策略です。 가장 이 방법 중에 방법이 기도입니다. ですがそれに打ち勝つ一番の方法が祈りです。 잡더라도 5분이라도 3분이라도 1분이라도 믿고 기도하세요. ほんの少しでもいいので5分でも3分でも1分でもいいので信じて祈りましょ 내가 う。 기도하면 받는 응답되어진다. 私たちが祈れば必ず答えられるということを 반드시 信じ 성령이 て 역사한다. 必ず聖霊様が働くことを信じて 반드시 능력을 받는다. 必ず力を受けることを信じましょう。 아멘. 예, 그리고 세 번째입니다. そして3つ目です。 세 번째 그래서 우리 금년에는 목적이 뭐냐? 최고의 사명이 전도 선교입니다. 私たちが福音の価値を味わい祈りで力を受けて目指す使命は何でしょうか。絶対的な使命は伝道です。 모든 사람들이 구원받는 것이 하나님의 절대 계획 목적입니다. すべての人が救われることが神様の絶対使命です。 그래서 누가 전도를 해야 구원을 받을 수 있어요. 誰かが救われるためには誰かが伝道しないといけません。 그래서 아브라함은 복음을 가진 구약의 복음을 가진 사람이었습니다. そこでアブラムを例に挙げますがアブラムは旧約時代において福音を持っている人でした。 그래서 복의 근원이라고 하죠. ですから祝福の源と言われます。 존 낙스라고 하는 사람이 신앙 고백서 스코틀랜드 신앙 고백서에 이렇게 말했어요. ジョン・ノックスという神学者はスコットランド信仰告白でこう言いました。 창세기 3장 15절 여자의 후손이라는 복음을 아담이 노아에게 주고 노아는 아브라함에게 주었다. この創世記3章女の子孫のキリストという福音を
まずノアがつかみ、ノアはアブラムに伝えた。 그래서 아브라함은 복의 근원이 됐어요. ですからアブラムは祝福の源になりました。 근데 그 복음, 자기는 복을 다 가지고 있는데 그걸 전달해주는 이 축복이, 최고의 축복을 이 아브라함에게 하나님 주신 거예요. そしてアブラムは自分が祝福されるだけではなく、自分を通して周りの人たちも祝福されるというこの絶対的な使命をアブラムに与えられます。 다 어둠 속에 마귀에게 종이 되어서 멸망받고 있는데 빛만 비춰주면 다 살아나는 그 어마어마한 복을 이 아브라함이 주셨습니다. みんなが悪魔の奴隷になって闇の中で滅びていく。そこで光さえ照らせばその人たちが救われて祝福されるのですが、その使命をアブラムに与えられました。 너를 축복하는 자에게는 내가 복을 내리고 너를 저주하는 자에게는 내가 저주를 하리니 땅의 모든 족속이 너로 말미암아 복을 얻을 것이라 하신지라. あなたを祝福する者を私は祝福し、あなたを呪う者を私は呪う。地上のすべての民族はあなたによって祝福される。 즉 아브라함도 한 사람 통해서 모든 민족이 다 복을 얻게 할 つ 것이다. まりアブラム一人を通してすべての人たちが祝福されるようになるということです。 그렇게 하도록 너를 축복하는 사람을 내가 축복하고 너를 저주하는 사람을 내가 저주하겠다. そうなるようにあなたを祝福する者は私が祝福し、あなたを呪う者がいれば私が呪いますと言われるわけです。 어마어마한 축복이죠. これはものすごい祝福でしょ 근데 너무 큰 축복이니까 안 믿어지는 거예요. う。ですがあまりにも自分とはかけ離れたものすごい祝福なので、最初はアブラムもすぐには信じられませんでした。 당장 이 가나안 땅에 왔는데 이제 기근이 나가지고 먹을 것이 다 없어요. いざカナンの地にやってきたものの飢饉が起きてしまって食べるものがありません。 그러니까 이게 걱정부터 생기는 で 거예요. すからまず心配から始まるわけです。 아니 뭐 복의 근원이 모든 사람을 복받게 하기 위한 그냥 우리 자신이 굶어 죽을 판이다. あなたは祝福の源だ。あなたを通して地上のすべての民族が祝福されるどころか、まず自分が飢え死にそうな状況であるわけです。 그러니까 애굽에 내려가서 이제 거짓말하고 사는 방법을 찾는 거죠. ですからこの現実の前でアブラムは何とか生きる道を見出そうとエジプトに下り、いろんな嘘を重ねながら生きていくことになります。 우리가 그렇게 아브라함처럼 생활하는 생각을 가진 사람이 많이 있습니다. 私たちもアブラムのようについつい考えてしまうことが多いです。 우리 아니면 다른 사람이 구원받을 수 없어요. ですが私たちでなければ他の人たちは救われることができません。 모든 세계 사람들이, 세상 사람들, 일본 사람들이 우리 아니면 복음 받을 수 없어요. どんな人々も私たちの周りのすべての日本人が私たちでなければ救われません。 그래서 우리를 복을 주겠다. だから私たちは間違いなく祝福される存在になるしかないわけで 근데 す。 현실은 내가 지금 이 의식주 문제도 있고 ですがそう約束されてはいるものの、現実を見ると衣食住の問題があったり 건강 문제도 있고 健康上の問題があったり、 그렇게 생각이 되니까 이런 문제가 있으니까 안 믿어지는 거죠. いろんな問題が実際あるのでなかなか信じられないでしょ 그게 속으면 안 う。 됩니다. ですがそこに騙されてはいけません。 우리는 하나님 자녀예요. 私たちは神様の子供です。 우리는 다 이미 응답 받았어요. 私たちはすでに祝福された存在です。 주님이 함께 하십니다. なぜならキリストが共におられます。 권세도 다 있어요. 権威もあります。 기도하면 응답 받습니다. あとは祈れば答えられます。 그래서 정말 내 삶이 이 전도와 선교로 방향 맞추면 돼요. そして私たちの生活が伝道と宣教にフォーカスを当てますよう 뭐 に。 전도하면 우리가 흔히 생각하기를 막 모르는 사람한테 무조건 전도지 주고 이것도 전도지만 그렇게 생각하니까 어렵다고 생각해요. 伝道というとつい先入観として道行く人に何かトラクトを配ったり、そういうことを伝道だと思ってしまいますが、それは大変でしょ 그래서 전도를 하는 사람들이 제가 그렇습니다. 전도 내가 일본 가서 선교사로 선도해야 하는데 굉장히 어깨가 늘 무거웠어요. う。 어떻게 すると 전도할까? プレッシャーに感じてしまいます。私もそうでした。日本の宣教師になろうというものの、どうやって伝道して宣教すればいいんだということで、いつも肩に重荷を感じていました。 전도는 하나님이 다 준비해놨습니다. ですがそうではなく、伝道は神様が与えてくださったものです。 그래서 프리스라 아굴라는 부부를 얘기를 하겠습니다. プリスカとアクラ夫婦を例に挙げて考えてみま 이 しょう。 사람은 원래 텐트를 만드는 사람이었습니다. プリスカとアクラというのは幕屋作りの職人でした。 원래 로마에 天幕 사는 作りの職人です。 이 사람들은 목적이 텐트 만드는 것이었어요. 그냥 彼らはローマで暮らしていましたが、彼らの目的が、その人生は単なる天幕作りであったわけです。 그리스도인이라고 생각됩니다만은 목적이 전혀 전도와 선교와는 관심이 없었어요. すでにクリスチャンであったと考えられていますが、それであってもクリスチャンであってもその生活の目的が伝道とは全く違っていました。 그러니까 로마에서 쫓겨났습니다. その結果いろんな生活のトラブルがあり、ローマから追放されることになります。
고린도에 왔습니다. そしてコリントの地域に流れ着き 바울을 ました 만났습니다. そこでパウロに出会いました 바울을 통해서 네가 하는 목적이 바로 텐트 만드시 전도의 도구다, 선교의 도구다. パウロを通してその職業である天幕作りという仕事が伝道と宣教の道具になりますということを教わりました 그러니까 텐트를 만드는 것이 부고 전도가 주다. つまりテント作りは副サブであってメインは伝道である 네가 하는 산업이 바로 목적이 전도와 선교다. 今自分のしている産業やビジネスの本当の目的は伝道と宣教である 그때부터 응답이 시작됐어요. それを知った時からプリスカとアクラが祝福され始めます 그러니까 내가 하는 일이 내가 무슨 일을 하든지 그게 바로 전도와 선교라는 것을 이 개념을 가지고 있으면은 이제 생각이 바뀌어지고 응답이 옵니다. ですから私たちが何をしていてもどんな仕事をしていてもその本当の目的は伝道と宣教であるということに気づく瞬間そこに対して目を開く瞬間伝道が始まって本当の祝福が始まっていきます 공부 따로 전도 따로 일 따로 전도 따로가 아니라 그 속에 있습니다. 勉強と伝道は別仕事と伝道は別ではなく一体化してこの中に全てがあるということです 그 속에 반드시 절대 제자가 있어요. そして自分の現場に必ず絶対弟子がいます 많은 사람을 전도하는 것도 전도지만은 절대 제자를 한 명을 세우는 것이 최고의 전도입니다. 多くの人を伝道することも大事ですが絶対弟子一人を立てることこそが誠の伝道です 그래서 절대 렘넌트를 키우는 것이 절대 선교입니다. また絶対レムナントを立てることが誠の伝道です 그게 바로 사도행정적인 전도예요. これが使徒の働き的な伝道です 바울은 절대 제자를 찾기 위해서 선교를 했습니다. パウロはどこに行っても絶対弟子を見つける宣教をしました 그런 속에 모든 종합적인 축복이 나옵니다. そしてこの絶対弟子と絶対レムナントを立てる伝道の中に総合的な祝福があります 하나님이 다 준비해놨어요. 神様が全てを備えられてい 하나님이 ます 다 하나님 만남의 축복을 주세요. 神様が出会う祝福出会いの祝福をくださいます 오늘 금년 한 해 시작하면서 나는 오늘 한 해에 최고의 이 가치를 가지고 최고의 능력을 가지고 절대 렘넌트를 키우는 그런 한 해가 되게 없었어. ですから今年の新年を始めるときに絶対的な価値を信じて祈りで絶対的な力を受けてそして伝道を通して絶対弟子と絶対レムナントを立てる一年になりますように 어제 저녁에 요시다 국회의원하고 성경 공부를 했습니다. 昨夜元国会議員の吉田さんと一緒に聖書の学びをしました 왜 국회의원을 하느냐? なぜ国会議員を目指すのか 그분은 의사입니다. 왜 의사 됐느냐? この方の本職はまたお医者さんでもありますが 돈도 많이 な 써요. ぜお医者の仕事をするのか 왜 경제인이 됐느냐? なぜ経済家になるのか 목적이 전도 선교다. その本当の目的は伝道と宣教 그 です 속에 다 목적 다 축복이 있다. この伝道と宣教の中に全ての祝福があります 그걸 모르면은 그게 오히려 국회의원 하는 것이 의사가 된 것이고 돈 많은 것이 불행이 된다. この本当の目的がないと国会議員であることが医者であることが経済家であることが逆に人生の不幸になってしまいます 정말 전도 선교를 통해서 모든 응답이 옵니다. ですが伝道と宣教に全てのフォーカスを当てるときに本当の祝福が与えられ 지금 ます 나한테 주신 달란트, 내가 가지고 있는 그 장기, 직업, 내가 있는 현장, 그게 바로 선교지요, 선교 방법입니다. 今皆さ 선교 んに 도구입니다. 与えられているタラントまた専門性職業また仕事のまた現場が神様の与えてくださった現場であるということです 이번에 우리 일본 수상이 기독교인이에요. 今石破首相は実はクリスチャンです 근데 그분은 1년에 한 번 교회를 가는데 크리스마스 때 간다고 그래요. 年に1回だけ教会に行かれるそうですがいつ行くかというとクリスマスの時に教会に行かれるそうです 근데 수상이 되고 나서 한 번도 일요일 날 쉰 적이 없대, 주일날. ですが首相になってから日曜日に休めた試しがないそうです 얼마나 바쁜지. 実際首相ですからとても忙しいでしょ 근데 う 국회의원이 회의가 21일 날 토요일 날 끝나면 갈 수 있는데 만약에 더 일이 늘어지면 결의가 안 되는 것들이 있으면 연기가 될 수 있는 상황이었어요. 今回国会が12月の21日までに終わればいいの言わればその次の翌日のクリスマス礼拝に行けるのですが今回もしかしたら国会が延期になるかもしれない延長となるかもしれないという状況でした 근데도 하나님이 20일로 다 끝나겠어요. ですが神様がちょうどクリスマス礼拝までに閉会できるようにしてくださったとのことです 그래서 처음 쉬는데 그날 교회를 갔다고 그래요. それで首相になってから初めて
日曜日に休むことができてクリスマス礼拝に行ったという報道がありました。 모든 것이 전도, 선교, 예배를 위해서 지구를 움직이고 모든 것을 하나님 하십니다. どんなことも伝道や宣教のために神様は動かしておられます。 그래서 결론을 말씀드립니다. 모든 족속이 복음을 들어야만이 주님이 재림하십니다. 結論ですが、すべての人々が救われて、この御国、すべての人々が御国の福音を聞いて、それから終わりの日が来ます。 이 천국 복음이 모든 민족에 증언되기 위하여 온 세상에 전파되리니 그제야 끝이 오리라. 御国の福音は全世界に述べ伝えられて、すべての国民に明かしされ、それから終わりの日が来ます。 가로 열고 일본은 제외. 그게 아니에요. 括弧して日本は除くではありません。 반드시 일본 복음화되게 돼 있어요. 必ず日本も福音化されます。 우리 선교사님들 반드시 레바논, 중동 복음화되게 돼 있어요. 今、中東の宣教師もいらっしゃいますが、もうレバノンもヨルダンも必ず福音化されます。 그래서 우리 일본 복음화하기 위해서는 우리 교회가 지금 13군데, 14군데 있지만 지교회를 100군데 지교회를 꼭 세워야 하는 것입니다. これから私たちが日本でリバイバルを起こすためには、私たちがさらに多くの箇所に地教会を建てなければなりません。 어렵지 않아요. 정말 지교회 세우는 것이 우리가 기도하면 믿으면 절대 제자사면 그 사람 중심으로 교회가 세워집니다. 地教会を建てることは決して難しいことではなく、私たちが祈りながら絶対弟子を建てれば、その絶対弟子を中心にして地教会が建てられます。 이번에 지난주에 우리 북해도에서 그 아사히카와 지역에 사시는 분이 일부러 예배드리러 오셨어요. 先週は北海道の旭川地域にいらっしゃる生徒の方がわざわざ礼拝のために名古屋まで来られました。 그리고 나고야 와가지고 아는 사람까지 전도해가지고 지난주에 왔어요. しかもただご自分だけ名古屋に来られたのではなく、知り合いに伝道までして、その知り合いの方と一緒に名古屋まで来られました。 그런 분이 북해도에 계시다니까. こんな絶対弟子の方が北海道にもいらっしゃるわけです。 그래서 거기서 반드시 금년에 지교회가 세워져야 합니다. ですから旭川にも必ず地教会が建てられるように祈ります。 후쿠오카도 그런 제자가 있습니다. 福岡にもそのような強い弟子がいらっしゃいます。 그러니까 지역마다 하나님이 정말 아브라함 같은 그런 축복을 받을 사람들이 다 준비되어 있습니다. 神様が地域にアブラムのような祝福を受ける弟子たちを立ててくださっています。 그리고 그래야만이 그 지역이 그 사람 때문에 그로 통해서 그 한 사람 통해서 모든 저주 재앙이 사라져요. そしてその一人の弟子を通してその地域の呪いと災いが完全に止まって祝福されることを信じます。 또 우리 교회가 또 작년에 큰 교회 땅을 샀습니다. 이제 1000명 들어가는 일본에서 처음으로 1000명 들어가는 예배당을 세우는 것이 하나님의 계획입니다. また私たち福音宣教協会は昨年楠木 RTC を購入しました。今年は1000人が入ることができる日本で最初のそのような大規模教会になりますが、この1000人の教会堂を建てることができますように。 그다음에 정말 절대 계획인 이 렘넌트 후대를 정말 세면서로 일본의 지도자로 세계 지도자로 세우는 것입니다. 3つ目の目標として神様の絶対目標であるサミットレムナントを立てて日本のリーダーとして世界のリーダーとして育てていくサミットレムナント運動です。 그 약속을 가지고 새해 정말 희망을 가지고 언약을 가지고 우리가 시작합니다. この3つの約束を信じて今年1年間も使命とまた希望を持って力を受けて始めていきましょう。 기도로 시작하는 한 해입니다. 祈りで始める1年になりましょう。 믿음으로 시작하는 한 해입니다. 信仰で始める1年になりましょう。 기도하겠습니다. 하나님 감사합니다. お祈りします。神様感謝します。 주님께서 한 번도 가보지 못한 2025년 한 해를 하나님 우리에게 말씀을 주셔서 갈 수 있도록 하시니 こ 감사합니다. の2025年私たちの力では先も見えず進むことができませんが、神様が前もって私たちに御言葉と力をくださって1年を始めることができるようにされることを感謝します。 말씀대로 인도해 御 주시고 言葉通りに導いてください。 최고의 한 해가 되도록 역사해 주옵소서. 最高の1年になるようにしてください。 일본에 참 부흥이 일어나게 하여 日本に 주옵소서. 誠のリバイバルが起きますよう 세계 に、 보험하도록 응답하여 世界 주옵소서. 福音ができますように、 예수 그리스도 이름으로 イエス 기도드렸습니다. キリストの皆によってお祈りします。 아멘. アーメン。